আগের বাদশা অকল একলা একলা আটতা, অনের বাদশা একলা একলা আটতো পারবো কুনু দেশো? আগে থাকে সিকিউরিটি, করে সিকিউরিটি, মাজানো গাড়ি, এরপরে সুবহানাল্লাহ, ফাম নিকাইলাইন, জ্বালানি ছুটাইলাইন। হাছা না মিছা? দাড়ি রাখে না। অনে বর্তমানে দাড়ি আইছে বাংলাদেশো। ঘর হুরিয়া দরজার সামনে বাধা। অনো হতো গেছা। ও, আর আইল কাইট্টা তুমার মাঝে নেই গিয়ে অনো। রুয়া রুইবার জাগা নাই। হাছা না মিছা? আর পেশাব তো উবাইয়াও চলছে। অয়। বইতে পারে না? পেটিকুট ফিনছে নু? বইতে পারে না। আচ্ছা। এখন সুলতান মাহমুদ গজনবী বড় বাদশা। এইন হাফিজ সাব, মৌলানা সাব, বাদশাও। কটা গুণ? তিনটা। মৌলানা সাব, হাফিজ সাব, বাদশাও। তাইন একলা একলা আটইন। দেশো মানষর অবস্থা বুঝইন, আর নমাজের টাইম আইলে নমাজ পড়ইন, পড়াইন। সন্ধ্যা অইগেছে, ওবায়দি জঙ্গল, ওবায়। অনে বাদশায় হুনইন জঙ্গলেদি মানুষের আওয়াজ শুনা যায়। তাইন কইন যে, ই টাইমে যে জঙ্গলো মানুষ মাতে, ইতা মানুষ তো ভালা অইতো নায়। কারণ মানুষ তো দিনে সবরে বাড়ি ঘর লয়। আর ইতা যখন অনো মাতে, দেখি চাইয়া, বাদশা গিয়া হামাইছইন জঙ্গলো। গিয়া দেখইন মুটা মুটা পাঁচ কুবুয়াত। ইতার লগে রান্দা, ডেগার, সুলফি, জাঠা, রড শুকাইল শুকাইল। বাদশায় দেখিয়া ভয় পাইছে। ভাই, ইতা কিতা? বেতালা অস্ত্র ইতার লগে। বাদশায় জিকায়, "তুমরা কে?" তারা কয়, "আমরা পাঁচটা ডাকাইত।" বাদশায় কয়, "মরছি বা, বেশে বাতাইছি।" অনে তারা যদি জিকায়, "তুমি কে?" আমি যদি কই, "বাদশা," তে অনে অপারেশন করিলিবা। কইবা, "10 লাখ দে, নাইলে পেট বাওয়ালি কাটলো লাখান আওয়াইলিমু।" ঠিক কি না? এখন তারা জিকায় বাদশারে, "তুমি কে?" তারা জিকায় বাদশারে, "তুমি কে?" বাদশায় কয়, "রে ভাইয়া, এই উপস্থিত বুদ্ধি করছে।" বাদশায় কয়, "Politics is a dangerous thing, রাজনৈতিক ভয়াবহ জিনিস।" ঠিক কি না? বাদশায় কয়, "রে ভাইয়া, আমি ফাটি তুকাই ডাকাতিত ভর্তি অইতাম।" অনে ডাকাইত কজন? ছয়জন। পুরান ট্রেনিং প্রাপ্ত পাঁচজন, আর নিউ এডমিশন নতুন ভর্তি একজন। অনে ডাকাইত কজন? ছয়জন। আচ্ছা, বাদশায় কয়, "ইতায় তো আমার দেশ ধ্বংস করিয়া আল্লাহ। তে ইতারে একটু লাইলা চাইলা দেখি তো।" Trial is a solicitor. এক ডাকাইতে জিজ্ঞাসা করে, "এ বেটা, তুই ডাকাতি কিতা চিনস ক চাই?" হে কয়, "আমার মাঝে একটা গুণ আছে।" বুলে, "কিতা?" বুলে, "যে বাড়িত ডাকাতি যাইমু ধনী বাড়ি, না গরিব বাড়ি ডাকাতি অয়? ধনী বাড়ি। তে ধনী বাড়ি অইলে বিলাতি কুত্তা বা দেশি কুত্তা থাকবো না? ও, ডাকাইত দেখলে কুত্তায় বউ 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 করবো। আমি বাংলা ভাষায় বুঝাইয়া দিতাম পারমু কুত্তায় কিতা কয়।" বাদশায় কয়, "তুই দি বেশি বা ডাকাইত বেটা, তুই কোন ইউনিভার্সিটিত পড়ছস? কুত্তার মাত বুঝস?" বাদশায় জিকায়, "2 নম্বর চুরা তুই ক।" হে কয়, "আমার মাঝে গুণ অইলো, আমি উঠানোর মাটি নাকো লাগাইয়া টান দিয়া কইতাম পারমু, কোন তালাত, কোন আলমারিত 1000 টেকি বান্ডিল থইছে।" বুলে, "বাবা রে, তুই দি আরো বেতালা, তুই দি বাইঙ্গন শার লাখান লাগে বেটা। বাইঙ্গন শার না নি বা, মরলে অইতো বাইশ।" উল্লু ফুকের ফাঁকায় আছে, উলা দিত চায়। ফেসা চাচায় লাগাল ফাইলে মুরমুরি ডাকায় রে, বাইঙ্গন শার বেলকি বুঝা দায়। ঠিক কি না? বাইঙ্গন শাহ? পিছে বান্দা বাইঙ্গন শাহ। 3 নম্বর সূরা তুই ক। হে কয়, আমার মাঝে গুণ অইলো, হে যে সময় কইবো কুনতালাত আটটি বান্ডিল, আমি আত দি তালি দিমু এক, দুই, তিন, 14,000 তালা যদি থাকে, তে বেরবেরাইয়া, ফেরফেরাইয়া ভাঙবো। বারে, তুই দি বেতালা পীর সাব। 4 নম্বর সূরা তুই ক। হে কয়, আমার মাঝে গুণ অইলো, হে যে সময় তালা ভাঙবো, আমি যাইমু আর আমি 14 তালা বিল্ডিং অউক, 1000 টেকি বান্ডিল সব লই যাইমু, কুনু সাউন্ড নাই। বলে, বাহ, তুই দি আরো স্মার্ট। 5 নম্বর সূরা তুই ক। হে কয়, আমার মাঝে গুণ অইলো, আমি যদি কেউরে একবার দেখিলাই, চাকা রাখা, দিনো বা রাইত, 10 বছর বাদে দেখলে চিনমু। বাবা, তোর তো রিমার্কিং বড় ডাট। গত বাজার দেখলে, ও, ফাতাইরা বাজার, বাদের বাজার চিনা যায় না। কয়, "চিনছো না নি হুজুর? ওই দিন যে চা খাওয়াইছিলাম।" ও, আর তুই যে একলা একবার দেখলে চিনস। নায় নি? আচ্ছা। 5 নম্বর সূরা গেছে নি? 4 নম্বর গেছে। বাদশায় জিগায় 5 নম্বর সূরা, "তুই কিতা চিনস ডাকাতি?" হে কয়, 5 নম্বর গেছে। অনে 6 নম্বর বাদশা আইছে না নি? তারা কয়, "বাদশারে তুই ক কিতা চিনস?" বলে, "আমি তো ভর্তি অইলাম। তুরা কইতা কেমনেদি রড হারাইতাম, দুয়ারঘর ভাঙতাম, জানালা বাল্লালা।" বলে, "তুই ডাকাতির প্রাথমিক ক্লাস না হিকিয়া আইলে নি হাইয়ার ক্লাসো ভর্তি অইতে?" বাদশায় কয়, "আমার আছে দাড়ি।" দাড়ি? মুসল্লির ঘরর মুসল্লি, দাড়ি লইয়া আইছো ডাকাতি করতে? বেটিন্তে ধইরা দাড়ি ডাকটাইলিবা, যে সময় ফিটো দিবা, আই জুতা দি, আমরা অকলটির নাম কইলিবে। দাড়ি ফালা। তারা আইছে রান্দা বান্দা লইয়া দাড়ি ফালাইতো। বাদশা কয়, "ফালাইও না বে, দাড়ি ইটা সুন্নত।" বলে, "সুন্নত তো বুঝি বেটা, আমরা বুঝি না সুন্নত কিতা? সুন্নত আমরা বুঝি না নি? কিন্তু আমরা যেটা যাইতাম রাইত ডাকাতি, ইটা তো বেসুন্নতি কাম। তে সুন্নতে আর বেসুন্নতে এখানো মিলাইতে কেনে? দাড়ি ফালা, এবার দুইওটা বেসুন্নত অই যাউক।" তারা ধরছে দাড়িতে, ইয়া বয় চাও, রান্দা লাগাইছে। কাটিলিতো, বাদশা কয়, "দাড়ি আমার কাটতো না, হুনো, আমার দাড়ির মাঝে একটা গুণ আছে।" বলে, "কিতা রে ভাই, কও চাই।" বলে, "কুনুখানো ডাকাতিত গেলে কেউ যদি অকলটিরে বান্ধিলায়, তে আমি দাড়ি দি যেমনে গুড়ানি মারমু, অকলটি খাল্লাস।" কয়, "রে বাবা, ইতে ফালাইস না, ফালাইস না রে ভাই, দাড়ি গেছা তাও কেউ বানলে তুই উদ্ধার করবে নে, খাল্লাস করবে নে।" বাদশায় জিকায়, "আজকু রাইত ডাকাতিত কার বাড়ি যাইতায়?" বাদশায় কয়, তারা কয়, "আজকু যাইতাম গি সুলতান মাহমুদ গজনবী বাদশার বাড়িত।" বাদশায় রুমাল মুখো দিয়া কয়, "আল্লাহ, পয়লা পাইছো আমার বাড়ি।" ঠিক না? ডাকাতির টাইম অইছে রাত 3টার সময়, গেছইন বাদশার বাড়িত। তো বাদশার বিলাতি কুত্তা ডাকাইত দেখিয়া আলি উবা ফাল ফালাইছে, ভাউ, ভাউ। তো বাদশায় যেগুই কুত্তার মাত বুঝে কইছে, অগুরে কয়, "অয়, ও ভাই আয়। তুই নু কুত্তার মাত বুঝস, কুত্তায় কিতা কয় বুঝা।" বগু লইছে। মাততো না বুঝি কুত্তায় কিতা কয়। কত সময় বাদে কয়, "বুঝছি।" বাদশায় কয়, "তুই বুঝলে অইবো নি, আমরারে বুঝা।" বুলে, কুত্তায় কয়, "ডাকাইত অকল, হুঁশিয়ার সাবধান, মালিক তুরার লগে।" বাড়ির মালিক লগে না নি? বাড়ির মালিক কে? বাদশা। যেমনে কইছে বাড়ির মালিক লগে, বাদশায় রুমাল মুখো দিয়া কয়, "আল্লাহ, আমারে বান্ধাইলিবায়।" মালিক লগে নি? বাড়ির মালিক লগে নি? আমরার মালিক কে? আল্লাহ আমরার লগে নি? ونحن أقرب إليه من حبل الوريد। আল্লাহ বলেন, আমি তোমাদের এই যে মোটা রগ, এই রগ যখন ফিটিং করছি মোটাটা, এর চেয়ে আরো নিকটে আমি আল্লাহ আছি। وفي أنفسكم أفلا تبصرون। আমি তোমাদের মধ্যে আছি, তোমরা আমাকে কেন দেখো না?" মুসলমান হুঁশিয়ার সাবধান, মালিক আমরার লগে। তুমি যে নমাজ পড়ো না, তুমি যে সুদ খাও, পেট 5 নম্বরি ফুটবল বানাইছো, সুদ খাইতে খাইতে গড়াইয়া গড়াইয়া আটো। নমাজ পড়ো না, গাঞ্জা খাও, মদ খাও, আফিং খাও, গান বাদ্য বাজাও, ঠিক না? ঠিক না? মসজিদো যায় না, খালি ঘরো বইয়া গুন্নুর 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 করে, ঠিক না? ঠিক না? আচ্ছা, এখন আল্লাহ আমরার লগে নি? আমার মাঝে তুমি আছো, পাই না খুঁজে নিরঞ্জন। সারক থেকে কাছে আছো, কলবেতে তোমার আসন। তুমি তো অন্তর্যামিনী, মহারাজ্যের মূল মাজন। কাউকে হাসাও, কাউকে কাঁদাও, কাউকে বানাও প্রেম মগন। কত অচেতনকে দেও চেতনা, অন্ধজনকে দেও নয়ন। প্রেম বাগানে ফুল ভরে দাও, খুলে দেও প্রেমিকের মন। দৃষ্টিতে আমাকে দেখো, দেখছি না যে কি কারণ। তোমার বিচ্ছেদ সয় না প্রাণে, আশিকগণকে দেও দর্শন। বুঝছি নি?